mingla wa shin tomorrow ye ghost story world chan ya ni pi raw pyan le chou su lai par yin no chauk do ayat ma taung khong so re ywa twa shi de bya ya re myin ne be ya myin nu twon le bo bya myin nu twon so ro pe pyan ngayauk sai pyo phit thun na bo taung thu rai sa wen ni ye ma so bo bya taung khong ywa ma ko to sain ne ma to sain so re lin mya ni yak ka le ya kwa klei ta kwa ko ya de atwa taung ya sai pi raw nei ja da bo ni ba au mya လင်းနမယားလဲတိုးစိန်မယားနမယားလဲတိုးစိန်မဲလားဗျဟုတ်တဗျာမတိုးစိန်ဘာကြီးနမယားလဲတိုးစိန်မဲဗျစာရေးဆရာရမွေးလာတဲ့ကလေးကြတော့ရောတိုးစိန်မဲခေါ်တဗျာဘုဒ္ဓောတိုးစိန်မျိုးကြည့်ပါလားဗျဟွန်းမထူးလားစာရေးဆရာဆက်ပြောပါဦးကိုဖီးချန်ရဲ့မူလာကတော့အိန္ဒာဦးလုံးလုံးဆဆပါပဲဗျစီးပွားရေးကလည်းတိတ်မဖြစ်ဘူးလင်းလောက်သူတိုးစိန်ကလေတစင်းနဲ့ငါးရှာဖားရှာလေးလဲလောက်တာပေါ့အဲ့လိုနေရင်ကနေတနေ့ကျော်အကြာမှာသူတို့လင်များမျက်စိအောက်တင်ကြီးဝါချမ်းသာလာပါလေရောဗျာဘလို့ကြီးဝါတာတော့တိတ်ထိပ်ပေါလို့လားအစကနဦးတော့ဘသူမှမသိကြဘူးဥဖိစံဗျာဆိုင်ရေးဆရာဗာလဲရင်ခမရကလည်းအလဲအပတ်မြုပ်ွက်လေးနဲ့ကျွန်တော်ဝိတုစာပြောလုပ်နေတာပေါ့လေဟုတ်လားဆရာမိုင်းရဲ့ဝိတုတွေအဖတ်များရင်ကနေပြောတတ်တယ်လို့ရှိသွားတာပါဆိုင်ရေးဆရာရဲ့ကဲကဲကဲဆက်ပြောပါဗျာတိုးစိန်မိဖွားပြည့်ရဲ့နောက်ပိုင်းမှာတရရစီးဝါဖြစ်တာတဲ့တို့တော့ကလေးကိုမမြင်ရဘူးမိဖွားတာလည်းတောင်ခုံမှာမိဖွားတာမဟုတ်ဘူးမိတိုးစိန်တို့မိဘတွေနေတဲ့မြို့ပေါ်ကအိမ်မှာမိဖွားတာတဲ့ရက်သားလေးရလာတော့သူတို့လင်မယားတောင်ခုံကိုပြန်ရောက်လာတယ်ကလေးမတွေ့ရဘူးရွာလူတွေကမေးကြတာပေါ့ဗျာဟက်ကောင်တိုးစိန်ကလေးရောမိတိုးစိန်ညီတို့ကလေးရောဟဲ့ဘယ်မတော့ယောက်ျားလေးလားမိန်းကလေးလားတိုးစိန်ရဲ့ယောက်ျားလေးပါကြီးတော်ရဲ့ဘယ်မှာတော့ဟဲ့ပြန်စမ်းမအောင်တိုးစိန်ရဲ့မွေးကင်းစကလေးကိုထုတ်ပြဖို့ခက်နေတယ်အိနီနာစင်းတွေကလည်းကလေးကိုမြင်ချင်လို့တပြောပြောတမေးမေးဟိုးဟိုးကလေးကအိုးလေးအဲအဲအဖက်မတင်ဘူးကြီးတော်ရဲ့ဟေးဖြစ်မှဖြစ်ရပါလေမိတိုးစင်ရဲ့ဒါကြောင့်ပြောတာပေါ့ကိုလေးလက်ဝင်နဲ့ကုန်းလိုက်၊ကွလိုက်၊ကြောလိုက်၊လွှားလိုက်ဟိုဟာမှဒီဟာမှမလောက်ကြနဲ့လို့ပြောတာပေါ့အေးဖြစ်လာမှတော့သူကန်ကိုကန်လိုပဲမှတ်ပေါ့အေးအရေးကြီးတာကမိခင်ကြီးကျမ်းမာကြီးပဲအစားကြည့်စားမြစ်တုံငပုတ်တင်းတို့ဖာငရှင်ဝတာလုံးဝမစားနဲ့ကြားလားဟုတ်ဟုတ်ကဲ့ပါကြီးတော်မိရဝမ်းလာရင်ကုရခက်တယ်ဤငပုတ်တင်တို့မြစ်တို့ဟာတက်စာသွေးသားနုအရာရညာသွားစားမိရင်သွေးတက်ပြီးတော့အပုပ်ဆံဖြစ်ကြရောဟုတ်ကဲ့အားလုံးကသူတို့လင်မြောင်းတနာကြတဲ့အဲ့လိုနဲ့နေလာလိုက်ကြတာတိုးစိန်တို့ရခင်ကတဲကောင်းဆိုပဲဗျာတိုးစိန်ငါးဖားရှာတာလည်းအဆင်ပြေတဲ့ကြည်စမ်း6လအတွဲမှာပဲတိုးစိန်တို့လင်မြောင်းရွှေနဲ့ငွေနဲ့ဖြစ်လာခဲ့တယ်လဲနဲ့နွားနဲ့ဖြစ်လာခဲ့တယ်တိုးစိန်ငါးဖားမရှာတော့ဘူးကြီးဝါလာတာနဲ့အမြတော်ကြဖုန်ကြီးဆွန့်ကက်တော်ကြဖရားအနေကစားတင်ဝါရင်းကြရင်ဝါဆိုးတင်ငန်းကက်တစားမုံရောက်ရင်ကထိန်တင်ငန်းလူတကြံရောက်ရင်ဒုံလဘက်ဝိဖုန်ကြီးကြောင့်တုတ်မိုးရအာလုံးတိုးစိန်တို့လင်မယားတာဝန်ယူတာတဲ့အခုမြေကမ်းနားမှာတဲနဲ့မနေတော့ဘူးရွာကြီးထဲမှာအုပ်ပတ်ကားကန်ပြင်းအောင်အင်ကြီးနဲ့နွားတွေကျွဲတွေကိုမွေးပြီးတော့နို့ပို့ရောင်းတာကိုလူငါးနဲ့ကြည့်ငါးယောက်အိမ်ပေါ်ချက်ရေးပြုတ်ရေးကတယောက်တိုးစိန်ကစီမံခန့်ခွဲရေးပဲလုပ်တော့တယ်လူတိုင်းကလှုပ်လှုပ်ဆာဆာလင်မယားတနေ့နှစ်နှစ်အတွင်းမှာအိမ်ကြီးရခိုင်နဲ့ကျွဲနွားအုပ်နဲ့ရွှေနဲ့ငွေနဲ့တင့်တယ်ခန့်ညားနေတာအံ့ဩလို့မဆုံးဘူးပြောမဆုံးဝမ်းသာမဆုံးပဲတချို့ကကန်ထတာတဲ့တချို့ကကြတော့စေတနာကောင်းလို့ကန်ကောင်းတာတဲ့တချို့ကကြတော့ကိုယ်ပိုင်မလို့ချမ်းသာတာတဲ့လေတောင်ခုံရဲ့အနီးမှာဝါဖြန်ရွာ၆ပင်ကုန်းလက်ပန်းဒလတ်စတဲ့ရွာတွေရှိတယ်၆ပင်ကုံရွာမှာငွေရိုးချစားတဲ့တထေးချစ်ဟန်ဆိုတာရှိတယ်။ဒီအနီးနားမှာရာသမားတွေတောင်သူတွေကတထေးချစ်ဟန်နဲ့กินတဲ့လူကနေတယ်။အကြမ်းကိစ္စရှိရင်ငွေလိုလို့တထေးချစ်ဟန်ထံမှာငွေတရာအတိုး30နဲ့ချေးစားရတယ်။နာရေးကိစ္စအရေးပေါ်လို့ငွေလိုရင်တထေးချစ်ဟန်အတိုးနဲ့ဝင်ပြီးတော့ကုန်ကြီးလိုက်တာပဲ။မိုးကြကာနေနွားဝယ်ချင်လားကျွဲဝယ်ချင်လားလာခဲ့။စာချုပ်မှာလက်မှတ်ထိုးငွေလိုသမျှကိုယူအချိန်တန်လို့အတိုးလည်းမပေးနိုင်အရင်လည်းမသွင်းနိုင်ဘူး။တိုးရင်ပေါင်းလဲမခံနိုင်တော့ရင်လဲနွားကျွဲအိမ်ချံတိမ့်တော့တာပဲတိမ့်ရင်ဈေးနေဖြတ်ပြီးတော့တိမ့်တာချစ်ဟန်ရဲ့မယားဆိုတာရွှေကုံညွတ်နေတာပဲချစ်ဟန်ရဲ့တမီးခင်ချစ်ဟန်ဆိုတာလဲဆွဲကျိုးလက်ကောက်လက်စွပ်ရွှေချေချင်းရွှေဘီးနဲ့တထေးသမီးပေါ့လေရွာရဲကခေါ်တာကတော့ခင်ချစ်ဟန်မခေါ်ကြဘူးတထေးသမီးတဲ့ချစ်ဟန်ရဲ့တပည့်တပန်းတွေကမမလေးလို့ရိုးရိုးတေးတေးခေါ်ကြတယ်ဆွေတွေမျိုးတွေကတော့အဖျားဆုပ်ပြီးတော့ဟန်လီဟန်လီနဲ့ခေါ်ကြတာပေါ့ရွာနေ၆ဆက်မှာငွေကုံငွေရှင်ကြောင့်ဩဇာရှိတာပေါ့
ဆေဟန်ရဲ့အတိုးတန်ကြောင့်တောသူတချို့ရာသမားတချို့လေယာအင်ဂျင်တွေထိုးဆက်ရတော့စားဝတ်နေရေဒုက္ခရောက်ကြတာပေါ့ဗျာအဲဒါတောင်ခုံကကိုတိုးစိန်တို့လင်မယားကိုမျက်ရည်ဆူဆွဲနဲ့အကူအညီတောင်းကြလို့တိုးစိန်တို့လင်မယားကသူတို့ပိုင်နဲ့ရာခင်းတွေလေယာတွေထဲမှာအလောက်ကင်နေရာထိုင်ခင်းတွေရောနေရာချပြီးတော့ကူညီရကြောင်းမြေမဲရမဲတချို့တော့ကငင်းခဲ့ရတယ် เจ้ามณีนายเนี่ยกะเลรี่โหเลยเจ้าท้าไปเลยเลตมะยาตมะตาตมิรี่โกปัญญาแท้ဖြစ်စေจินาโตสิงโนลิญญาเนี่ยเยเสดนาป่อเปียดาจาโตสิงโนลิญญาโกยวาระยะตามะกะอูยวานี้ฉุษะกะบาลีซาอาโกจาเรเปียตรุอะงวยโรเฉมซาอูจ้วยนวามะชิยินตรุชิเดจ้วยนวาตะมูง้าไลเตเลยาอะทั่วก้าวโลงวยป้ายมิยินเอริจ้วยนวาโกตะตะตะตาซีเนยูท้าจา ငကျွန်းတပည့်ထမ်းမေဆိုတဲ့အရက်ရှိရှိဓမြရဲ့ငတွေဆိုတဲ့အရက်ပပုဓမြရဲ့ကိုဒံရရွေနဲ့လက်ရဖမ်းမိသွားတယ်စစ်မေးလိုက်တော့ကိုတိုးစိန်တို့လင်မယားကိုလေးစားအားကိုကြတော့အရေးဆိုတိုးစိန်အိမ်မှာမဟုတ်ဘူးတင်ရလုံးအရေးမို့လူညီပြီးတော့တက်တီကောင်းကြတာတိုးစိန်တို့လင်မယားလည်းသူတို့အိမ်နဲ့မှားတိုက်တဲ့ဓမြကိစ္စပေးရနောက်ပိုင်းမှာရွာရဲ့အရေးကိုငွေအားနဲ့ထိတ်ဝင်ကူညီခဲ့တာမနေဘူးတဲ
ตัวเบลล์เลยขอไม่ได้งั้นสิพี่อาทิตย์งั้นโจโน่เอ็มมาได้เดี๋ยวสุราเฮาล่ะเฮาเจ้าทีมูลาอีแมนจะกาโต้เซโน่เอ็งโอ้ได้ไหมสูบีโอลาล่ะเอ็มมาพี่รอโต้เซโน่เอ็งน่าละโจเซนก็กาโคช่วยเคโน่เอ็งโอ้เว้นพี่รอได้ไหมอะไรงั้นโจโน่เอ็งเล่าต่างตัวอะไรล่ะฮะนี่แกน้องอายุพี่พี่รอลาจีตัวที่เดียบีโต้เซโน่บ้าสามยาเก้าในทะเลมันตีเบากว่าเฮาเจ้าบี แต่เนี่ยเนี่ยด้วยมาจีจีแต่ฉันน่ารำเวทีดีกว่าเวทีนี้เราหนีลูกดีน่าอยู่อะไรงาสีมางวยเชฟพี่สีเปล่าหนังเจ้าเนี่ยกว่าอากูเชื่องูช่วยอันนี้มาปอยี่เวงกว่าเจ้าลงอะไรเวงเป็นเนี่ยดีกว่าเสียมางาปอบีรอดฉันน่ามากว่าถ้าส่วนยี่ตัวเสียงูเองงูไม่ช่วยไม่เปล่ามาแล้วเนี่ยเมนูไม่ช่วยร้านที่ตัวเองงาบ้ามาการมูพี่เมย์ดีกว่าพาลูมีอันนี้เจ้าเนี่ยเจ้าฉันน่ารำบาลีกว่า ตัวเองด่าลุยเงินทำไมเรื่องไม่จริงเหรอเปล่าเอ้ามาสู้กว่าที่เขาตัวเสียโนเลมีอามาฉันด่าเรนิชิเมกว่าป้าพี่ว่าเราช่วยอุ้มวิวมีจีเรียยารามอยู่บอกว่าไม่เชื่อในมาอุกยาไอ้ลุยยันที่ว่าลงที่ยามาบอกว่าเดนโนเลมีอาเป็นเสียวกู้เกิดเร็วป้าเป็นเสียเล็กกูจีว่าอังมาเรบุรุลุยอยู่พี่ว่ากว่าถ้าเราจะทำติวงั้นสิพี่อาทิตย์ ตัวเสียโนบ้าจังเป็นลูกเนจเนียเจนจีว่าชนะเรื่องสงสารเสอุบมาที่เบาตาโรเบียวนาโรช่วยดูช่วยดูเกาหลีนาโรปีรอเดนโนเป็นลูกบุรุษกู้เงินนี่อะไรอุบมาช่วยพี่เด็ดเดลมิวบุรุษเรื่องที่เนี่ยมาสาตัวเดล่าไอ้ลูกมาไม่เข้าเย่เดนโนเป็นลูกกู้เงินอย่าตัวอะไรจะเป็นแค่กับจะเป็นวิเอียร์มีเทมาเต็มอริพี่ผู้เร่ตัวเสียงอาชาเย่เงาเย่เนี่ยเต็มอริพี่เทียช่วยดึงเงาช่วยดึงเงาเรื่องยาตัวเดล่า อะไรมาไม่เข้าเย่ส่งส่งซีซีเลี้ยงมีเนี่ยส่งสังเกตังงาก้างัดแท้ฉันด่าเราไม่รู้จะมูอะไรเนี่ยดูฉันด่าเรนี่แหละสิเลยงาเมียนรู้จะเนี่ยเมียไม่ยาอ่างเชิงแกส่งสังเกตน่าเลยล่ะโอเคใส่ชาบ้าตัวที่เจ้าโลพี่อากูเมียรู้เรื่องเลยเมียส่งสังโอเคนี่ก้าวเลี้ยงเอาอย่างเย่เมียรู้เลยงาแท้ได้แต่เนี่ยจีมากกว่าน่าเลยล่ะโอเคมากูน่าเลยตัวส่งสังจ้ะเมียเหงาเอริเอียดีตามาตัวที่เฮสุตุเจ้าเผชิญจะน่ะ ไม่อยากในเอาสิเลยท่าเขนเนี่ยท่าตัวเนี่ยยี่มาเยี่ยมเนี่ยในเอาสโลเอามาขอข้าวยานี่ช่วยงูเนี่ยมิวจุ้ยเนี่ยเต้เจนซี่อยู่ท่าอะไรบ้างยี่มาในเอาสโลลงจีเปล่าละทรัพย์สุนทรีย์เนี่ยเหงาไอ้ลูกยิ้มสุนทรีย์เจงกากาคาเต้เต้เปล่าเนี่ยตุ๊กตุ๊กผู้บริจิตรมาใจดาวบ้าง
ထားခင်နဲ့ထားသွင်းရလေတိုက်ခင်အင်ကြီးပေါ်မှာရွှေငွေလဲဝဲလက်စားအပြေးဆုံးနဲ့အိမ်ပေါ်ရင်းနဲ့လိုလီသိမရှိအသင်းဆိုသလိုနေရတော့အကိုမောင်းမောင်းနဲ့အတန်စားနေတာပဲညနေရောက်ရင်အရင်နဲ့အမကြီးကိုဖွဲ့ဖွဲ့ရရညီအမနှစ်ဦးကစီစဉ်ပေးပြီးတော့မြားဟင်ရဲ့ပညာမှာထိုင်နေရတယ်မြားဟင်ကအရက်တန်လိုက်သူတို့ညီမကအမကြီးခွန်ပေးလိုက်မြားဟင်ပေါမော်ကိုထားခင်ရလဲချလိုက်ထားသွင်းရနောက်ကနေမြား
ye line. Nya hang on we she don't I lose the English day. Loka neighbor sura, gamago, a ye a sasane, we bede. We she in Tamani and Bawama Tatalodani. Adama Lukiato nette Pawa Yadarelli. Tabe de ban zayela yerule mwita di ro. Matolo nemeti tamyara, myahango yamashayu. Myahama, Lady Yari myatibe. Shwe re so no mongbune abibe. We are all the tap when I told you my silo. Dodo, she had a poor tena zendide. Oza lady by my young zendide. Nyaha he so alonga, Lisa, Nino, Yuturam, you lozene. The team yahame, di yama, she ame. Pian ben yaha, loama mintemu, matatemu. Nyaha la matanda wausura, lozende li. Dadam, tanda, nine, but the ye. Boro ve yaya, lapwe yaya, the lome yaya. Osa taipe, do up poya. Yatin Luton by Saint Zene. Nyahan Gangamare. Now may any door, to the bang a sine. You will great down low, Muyare Mianane. Wanta aya yamla javalio. Nasine Talo, Batulehi. To eat the tea, take two evia. Nyamia Biosa, below Turaro. Nasay Mimibion and Abiome. Tao yede gua, pio pio pio. Dosa no limia, ziwa, tanaria, batale tilago, huh? Ayoma dan evia, nati maro mingo, mimla, gua yayuma da ye. The team yahanga, a yet tridrine, ye won't quite tell longo, say valio. Be all to bang a say bago lebio. Me made young a say. Sharo machine and all dima duila. Nyahanga, panguet along of yapio, pialailo, nase don't wally ye. Do say ye maya, lutagli, mutara at the tea. Eh, lutagli. Ho devia, tis I lang a say. Do say ye, ema, tamins a dead, totanga. Wabia, you are got to know a tea the tea ye. No tango, Tommy Lo, the road Lutagli Mutara, Tiarabia. Hobi, deno go Lutaglia, Tisiri, Beniluda, deno Nitinia Jello, Tanaragua. Ago, Baro. Lutam we and Lutaga, Tana, Lopira, your Holulabia. Meang a dongua, Naro Murema, me ye ule tenguiang a dongue, Baba Hutu da, mamma shoe. Pinaying, Amiane of Salongo, Luta amwa boom, we be sitene. Gana, Mari, Luta mwebu ninita da. Luzura muyama yunide. Tatemia haha, Luzazure saka tabi and ama, tuya lugo ako merorave. Nase, pia tati. Nga tose yekale luta liu lutene. Pia? Piai? Taya tata, tabe luma ngase yo, tau loma alun a aten wazae sai siae. Ako, pale pio. Ako, eri lutago, palo po luciararo. Hang atonya. Di lutagli ngasi uyao ye, ngao tanda, lopi ma po guang atonya. So long, your devanga say ma, pa ma piamio ma pio yezaro. Tu go hard as our gang to you there, Nazaga noya pio de dedu. Biro, dota, zi, say do do mo, loatsen the loda, loadolo, dribio, atan yini laitore. Devei, piata ti. Ho, bedu, wadi, you are got minzaga. Dota ma bia. Dota ngasi coget, mezia shi elo. Domo swivel pasale, beaten lulu dwapio. Tati, pale. Malaulu pio pio yo. Ha ha ha. Nase ya, de vea. Nyahan columa, tamenza dota malau nyinga in pio lai. Wabia yuama, she de dota ye ingo. Though ye a dream milan dike twin be melo. A kucha ten twa pio lai. Ha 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 ha. Nyahan, quam nyahan. La so la, twa so twa, te so te behi. Ha ha ha. Dota no? Hoke shen. Tano di la dota. Hoke. Mao say pio pialo, the tea umia hanlo, tia marishin. Dotao ye, dotao, koyaraga, tano tizanali shiluabia. Dane, dotao yao tale, tama y macamulo tare, hola. Hokeshin. Mao say amania ma pione ya. Yo, hola, dotao yao ta, sekubung with the ta. The team ya hanga, jan and the cow dotango, be like day. Sai siya ye. Ey kidonga, with the tao sura. Say ye laza, don laza, damure ya. Oh, the tape, me, da, tira, maho, babu, bida, bida. Say, oh, say, ma, pia, coo, hobbler.
ลูกเอี้ยนทับเยอะอามานาเนี่ยย่อย่อย่อยู่บ้านดอตังเย่ดอตังมันเว้ยไม่เย็นเนี่ยงูจะตั้งงูอยู่ไรยาเลยดอตังงูไม่เสียชีลูกเปล่าโอเคไม่ว่าแต่ทีกูโตใส่โนเลมียาลูกเจ้าเลี้ยงงูเรศูเปล่าเช่อะไรฮู้ล่ะอามานาเป็นเพื่อนมาดอตังเย่โอ้ไม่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 ที่บ้านฉันจะมาไม่ที่บ้านดอตังจะโน่ไม่ยานเนี่ยเปล่าดอตังอามานาเป็นเพื่อนสู้งูชิมีออกมาว่าเปล่า แต่แกรู้ที่ยังไงมาติวผู้คนในเมืองส่วนนั้นดอตังไทยเนี่ยดอตังแกไม่บอกยังย่าเหงาดอตังยังไม่หนาวเสียใจไปหรอเช่นชาวตะลุสกับพี่อะไรเจแล้วมามองเสียงอะไรจูบพี่กันเลยดอตังอแมนแดนพี่น้องเลยแต่ทีมยังเหงาเจ้าเสียเก่าเนี่ยตัวเยสเซียนตุ้มยานี่มาจูเลยดอตังพี่ว่าแค่นี้พอเขาเจ้ารู้พี่อยู่ในกิจสารปีมาละเป็นเนี่ยตัวเสียงโน้ลูจากเลยมวยเดชีเอสุระเฮาล่ะดอตังเฮ้เฮ้เฮ้เก เจสุบาเวทอดาวเฮ้ตัวเองมาเวชีลาปอเฮาล่ะเฮ้เฮ้เก๋ดอดาวยังลูจากเลี้ยวมีบุลาไม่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 ที่บ้าเช่บาลูรู้ตัวเราบดูมาไม่เปลี่ยวรู้บ้ากะเลี้ยวเวทวีรอมีบุมาปอเฮ้เฮ้เก๋ตัวเรามาเนาะแท้กะเลี้ยวไม่ใช่บ้าเนาะไม่ไม่ใช่บ้าเช่โน้มองบูรูบาลูอยู่เวลาราชีลาชีชีชีบาร์เลยลูจากเลี้ยวไอเดียนี้เอาไปลูทากเลี้ยบ้า มันมีลูกมันที่อาบ้าเช่นนับถ้าบาดีเลยดอตาวจะมารู้ว่าปอดกูมันจะยาวเฮ้ล่ะไอ้โมไรล่ะโอเคเจสุเวดอตาวยามังเซย์มังเซย์ขมยาตัดทีดอตาวเปลี่ยนโบโบเลดซีเซนเดนเลวท่าเฮ้าตัดทีเฮ้าดอตาวตั้งคงโอเปลี่ยนโบปียามาละวาดยังยาละวาดยังยากูเปลี่ยนมาบาตัดทีทีนี้จะมาอยู่อะไรนี่วะเช่ อาเปียมาตัดเชียงยังไงเลบอกูสันติปะเต็มไปเลยตีเย่ดอตังขมยามารอยินจะเทเทเน่ปากกิซานเนี่ยขอไม่ไหวเลยตัวอ่ะเล่าเรื่องนี้เองเชียงกูโตเซโนเลมยามาลูกเจ้าเกลี้ยมวยพ่อร้านนั่นเนี่ยนิบาแคนชีวีโหรงอ่ะกูโตเซโนเลมยากะเอียบริมีเมนูจอมมาต้องยาใส่ในจาระเสียงน้อยบ้าละเลยลูกเจ้าเกลี้ยมวยพี่ว่ามาในเจียเนี่ยเจ็บลูกจีว่าแม่มาตีอาเบเน่ ที่ว่าฉันน่ะลูกเอ็งจีอยากให้เดเวลล์ตาอาศัยเลยเนี่ยช่วยอะไรไม่ได้ไปเนี่ยแต่ที่พี่ลากันอ่ะอาศัยกันว่าเราไม่ติวมีโต๊ะเซโนมีพ่อไปเรียนแล้วแต่ยาตัวมารู้ว่าเรามีพ่อเราอ่ะมีเนี่ยกูเล่าแค่เรื่องโต๊ะตั้งโอ้ตัวรู้ใจใจพี่ตัวรู้ที่อะไรประตูมาไม่พี่เนี่ยลูกมาดีเอ้ยลูกเนี่ยมีโต๊ะเซโนเอ็มมาโต๊ะท่าเอ็งกูทำไมจะพี่อยากกันเนี่ยแล้วแต่ใจตอนลงใจมาจ้ามาจ้าวันเท่าไรกูมีอะไร เชลูจีรีพี่ตัวลูกเจ้ากลียากูโตเซโนเลมียากูอจูปีนี่นะเข้ามาเวพี่อาพี่อางามยาตัดเทียมยาแห่งอุปยอบยาเลยเจ้าตอนนี้ตีตัวเมสุยเนาะงาอูกูโตเซโนพี่อามยาเล่าลิมเลยงาบอกว่าปีเจนันจะเพ่ตัดเทียมยาแห่งอะไรตีเอตานเนี่ยมาพี่เองงาเองอูมิโชปีอ่ะตัดเอโลมิลังได้ตัวเมเรลีเฮ้น้ำคาลาน้ำคาซีบอลีโตตาแล้วจะเช่าตัวเองเนี่ยแต่เป็นชาเกียดเลย จะนี่มารอนเมจิตะคูเอียงสุเรลูตะเทอุมยาเฮเองอยากลาเกเรตะเทคอเรโซอะลูชิลูลาชิเดอจีลาอะตีลาอะตีวากวาตีเรกิสาจูโกคอไคลาตะเทียเลตะคูเอียงสุรามิโกะนเมจิตะคูยะตะกาอะมิโยมิโยตอกลาอะมิโยมิโยพ่นบิรอคูเรตะคูตะเทเอียชิยาเกเอ็งมาคูเลชิเดตะเนโกนะเจนตองเจนเมคูเรตะคูยะตะเนสายาเปยโฮเวมิโยริมาตวานะนีเดตะคู วัดอาซาลาเล่มาตีเงี้ยก็เลยเจ้าหน้าลูลูมีวันลูลูตานีลาเบอตาผิวผิวยุ่ยแข็งแข็งเอียงยาวลูบาลูคอตเลสุโรตุยเป่าหน้าผากเอียงยาวยุ่ยเสียงเป็นจังนักคุชิลูเวดังเล่แกมีอาเซียนจะอวสิยังเปล่าเปเป่ามาเอียงยาวเสียงยุ่ยยาเป่ามาเอียงยาวอัดยุ่ยปีรอจิมเป่าป้อมาโตปุ่นนี่เดปงเสียงเป็นจังยุ่ยกาชิดีเลยเอริโตยุ่ยเอามาองพุ่นองไปสุเรมันนันซาเรียงเลยทุ่นฮาดีเล่ ซาร่าเอ็มยังเย่บอกว่าที่สาสูบีรอซาร่านักขัดทุนในใจมาเสียทุ่ทาระเสียงตาเอ็งมาโควะมีว่าเสียแต่มาเอ็งมาโควะตัวเราเขาเอ็งมาโควะไม่มาตาจีนี่เดเอ็งมาโควะพยายามเสียมาโควะแต่งาเสียมาโควะเอเชียตะโกมาตาปังไอ้ลูกที่สาสูบีรอซาร่าเสียทุ่ทาระที่สาเลติรอแกมีอาเสียงเสียงในใจอันยิ่งน่ารักไปถ้าเรตกลับออกมาเนี่ยละวันเนี่ยอบีรอโอ้ปุ่ยปุ่ยปุ่ย เอริกาทาโอคุณเอาจุไลตัวปุ่นนาเวและด้วยสนานอ๋อเสียยาตะคุรอมาไลเดปัจจัยการีเปโรมาเอียงลูกสมัตเตเนเร
ซาสวาเปียวเกตโลปอลีตะเมกุมัตยาจีวาเนเดตะเทเอเมนซูยาซาเอ็งโกตองเอ็งคูเรโคเอ็งเลอะกงมะคูเอเชียนซาโบฉันทายาเรซอราเอ็งเมียงเนตะเทเมียหันเนยาติเรเมียหันเยอะเพเนเอ็งเมียงเยอะเพยาญี่ปุ่นเคตองกะซิเปียเยเนยินดีตวาราเนาตะเฉตะโคเอ็งเมียงเยฉิตุมะยวนลากะเมียหันโนยวาดู ရွာစေရွာမျိုးရွာလာလို့အင်ကိုအင်မြောင်လာလာနေရတည်တယ်ရွာလာကိုလည်းအင်မြောင်ကနည်းနည်းပါပါပေးတယ်တထေးမြဟန်ရဲ့ရွာသူမန်တီတော့ရင်းနီယာကနေလူလေတထေးမြဟန်ရဲ့စုံစမ်းချက်နဲ့အင်မြောင်အကြီးစားတစ်ခုမှန်တိသွားတာရွာလာနဲ့အသာမျောပြီးတော့ထိန်ထားတော့မှအလုတ်ကိစ္စပေါ်လာလို့ရွာလာနေတဆင်လာခိုင်းလိုက်တာတထေးပြောလေဘာလို့ပြရမှာတော့တောင်ခုံဆိုတဲ့ရွာမှာကိုတိုးစိန်ဆိုတဲ့တထေးလေးလင်မြန်းနေတယ်သူ
ไอ้โคเบียมาก้าเอริเองาลูจาวลีเบียลูจาวเฮาล่ะเฮาเด้ลูจาวเอริมาชีราเฮาเยล่ะเบียเฮาโลเมียวไข่นาปอกว่าเมียวงางวยงาตองไปเมดิญ่าทามาบ่เฮาเยมะเนี่ยเปลี่ยนลูจินเนอูมะฮันบาเลเอริเองาลูจาวกูขะมะบาลุมะลุเลอะหล่าเมียนลุมะบ่ลุเปิเมมะลุเปิเวเปียวเมียนแลงาจองจ้าวมาบาไอ้เมียงเยตะชาเป็ดสีโคเบลุมะอูล่ะอูมะฮัน ไอ้เมียเมจางาเยตะเผ่อตะเรียนไปละเยเมยั่วละเนี่ยเลยเวต้วมาเนาะตะเทียนเนี่ยไงไอ้หลูอัจจักไกลไล่เตะเปียนาวซ้อมมาไอ้เมียงย่าเอาลุบไปบ่แม้หลูกะรีไปพี่รอโต้ใส่นอไอ้เยอเนถ่าส่งซันลีลายาเลยตะนี่มาเนาะนำเมจีตะโคไอ้เมียงซูเรหลูตะเทออูเมียแห่งไอ้โกยောက်ลาเกเรนาวซ้อมมาไอ้เมียงย่าเอาลุบไปบ่แม้หลูกะรีไปพี่รอโต้ใส่นอไอ้เยอเนถ่าส่งซันลีลายาเลยไอ้งาอปอเรออกแท้ผิดเต ไอ้หมอดอตองสุราရှိတယ်လူရင်တစ်ဖက်တုံယောက်ကနေဘက်ဆိုဒီမှာရှိနေတယ်ညယောက်ရင်လင်ရောမယောဖျားရှိကိုပရိစိတ်တာတနိုင်ခန့်ကြတယ်အပေါ်တက်မှာအိတ်တယ်အပေါ်တက်ကိုဘသူမှတက်ခွင့်မရှိဘူးအပေါ်ရက်မှာအခန်းနဲ့ခန်းရှိတယ်တခန်းကတိုးစိန်တို့လင်မယားအိတ်တယ်ဒါဆိုရင်ကျန်တဲ့အခန်းကဘသူနေတော့အဲ့ဒီအခန်းမှာလူကြောက်လေးရှိမှသိကြတယ်ညလဲမှောင်ရောသူ့ချန်နယ်ကိုလျှို့ဝှက်ဆောင်ဝင်ခဲ
ตัวเราเองเป็นมามิโลเนตัวเอ๋ไอ้ร้านเนี่ยบริษัทแต่มาทับว่ามีอะไรก็ดูเสียงเราเลยมีอะไรก็นับการลูกอาตาเชียวพ่อเนี่ยพี่รอตัวก็เล่าจีเน่แค่ทาร์เรอแค่ชิมาเยลัยพี่รอตัวบอกเลยว่าโอ้ลูกตัวพูดสอนเราเหมือนเราคนเราเข้ายุบพูดเลยอ๋อตัวมาพูดมาละน้าตาข้ากูเข้ายุบพี่รอแล้วว่าหลังไรต่อเลยตัวลงว่ามาพูดมือทุ่งซานลาจีลาที่เราพิมพ์ยูโคเก้พูดไงเด็ดแต่แต่ชามาไม่พิมพ์ผู้ตัวเราเองเป็นมามิโลเนตัวเอ๋ ไอ้ร้านเนี่ยบริษัทแต่มาทับว่ามีอะไรก็ดูเสียงเราเลยมีอะไรก็น้าก็เนี่ยตัวมาที่อย่างทางก็รอไล่ไปรอที่เนี่ยโคเวนพิวาเต้นโน่หน้าอู้กูยอไปสั่งสั่งเช่าตัวอยู่ยอเชคโคตั้งมาเลยน้าไปรอมาที่เอ็งงูมาโคโรว่าอู้ลูกกระดิ่งสามพิวาเลยเปล่าตัวหน้าอู้อับปาวเองไปสั่งสั่งเช่าตัวอาลงโง่แล้วเอาชิบิโอเล็บแบบยศสุดตั้งมาไปยังน้ามาต่อพูดมาเนี่ยกูยศสุดเลยอ่ะเช็คเนี่ยต่อพูดตัวเรากูเอ็งเวจงเกียร์ใส่ใส่ ไอรีน่ามาโต้เพียวแต่ก็อาตาพูดไม่รอมาในเด็กแข็งโง่แต่คู่ต้องเล่นในแต่มีอัตติลีเนี่ยทุ่งจีไรอ่ะเกรนตัตติลีจะลองบอกมามวยยาเก่งซะมวยยาบอกมาเพ่บุญเข็งเข็งบอกมามาเป็นกันเอาพอทาร์เร่จงตาตัดต่างเลี้ยงยาเร่เปล่าจงตาตัดต่างเลี้ยวอาตาพูดจีไรอ่ะกรีบาซาบอกมาก้าวเล่มาตาตาแค่ไหนไอ้เนี่ยเดือดรู้ชีเดือดรู้จักกันเลยเปล่าใส่ใส่ แต่คู่เอ็มยามคำยาเลยที่จะข้ามาไปรู้เจ้าสุรามีบุรอลุงอ้าเต้นยาเลยเปล่ารู้เจ้ากันหรือยังเลยแล้วยูรีจะทำแค่ชีตเลยลูโลกำและชะดาวเชบัวมีสีนักเข้าในเวกงบาร์เลยตัวต่อชอบแก่ช่องตัวนี้นี่เย่ๆลงแม่ๆมวยๆลุลีเลยไอ้ยี่พามีเต้ๆเลยเว็บไปทายไอ้ร้านนี้เฉยไม่ใช่หนอเว้รู้เจ้ากันหรือเท่ทายจงตากระโนบูมากันเลยเด็กกะลีอุ้งในไรแค่เนาะกะลีอุ้งลงพี่เอาพวกเขาเนี่ยปูไปไหม กะลีมาเปลี่ยนอุลีจีเนียเปลี่ยนปูไปไหมไรแค่เนาะเนาะภาษากะลีชอบตัวเปลี่ยนไปเนาะแต่ตาลีไปไปลูกอาตาเชฟพ่อทุกข์อะไรเดียวเปลี่ยนถ้าเขาเปลี่ยนสิต่อพูดมันได้เนี่ยต่อเปลี่ยนแค่ไปสิเปลี่ยนอาเมาเนี่ยตัววิ่งอะไรเดียวไอ้หน้ามาลุที่อันนี้บ้าเชนซิโอโกเอเชนเนี่ยพี่คงจะลูกอาเปียงอุทุกข์อะไรเดียวแต่ทีมยาเหยาะตัวมียาจอนเหยาะเหยาะอารมณ์เปลี่ยนใจเปล่าจีจัง มวยซาตาลูเจ้ากลิ่นเต่าสเปเชียลจงกลิ่นเลยบอกมามวยอาทุเรเนทาร์เอียอันนี้อาสเวบอกมาเลยนัวนูเกะจะอูเปียวฮอลเล่เกมองซาลาเรตเดนทาร์เอมวยซาตาลีซาบุเรลี
ย่าเฮียไม่ย่านี่ก็ท่าแค่ไหนท่าตัวยาเลยแล้วโยนีบ้าลูกเจ้าสัวลิวจีบีอ๋อแอนเล่แอนอ๋อเจ้าเล่เจ้าจ้าราปอลีอัตตาไม่ชิวโตลูกเด็กกังเป้าซาลีเฮอเมลีเนโน่ภาษากูไปท่าจ้าจ้าอัตตาไม่จ้าเลยไม่มาเลยเนโน่ดีลูกเจ้าเล่มวยนายเงี้ยงานเนโน่พูดมาถามเอติล่ะอเมลีมาเมาป่าเนี่ยกูเย่เอลีได้จ้าจ้างานลูกเสียชีเดเฮ้าเฮ้า ไม่ยานี่เอาแต่ติดตัวเรามาไม่ยังไงลูกเจ้าก็เลยเนี่ยเนี่ยเช่นสายมีอ๋อเปลี่ยนไอ้ตัวเลยตาลีลูกเจ้าก็เลยเฮ้ยพี่ยาตาลีเอ็มวิชาพี่บ้าตาเอ๋ตาลูกเจ้าก็เลยอ๋อพี่ดีเนียสาพี่อ๋อตาเอ็งลูกพิสูจน์สั่งชาวจุ้ยมือว่าไหมตาลูกเจ้าก็เลยสาจนาพิจนาเชียพี่อ๋อเปลี่ยนอ๋อตาอ๋อพี่เนี่ยไม่เตลีปีเลยไหมมาท่างาตาเอ็งเนี่ยไม่ยาเมาไม่ยาสวีปูเรฮักล่ะ ถ้าแค่เนี่ยท่าตัวยาโรตัวเล่นจุดตัวไปมาเปียดเดียวเนี่ยเดียวเนี่ยสาบเปล่าไม่ง้อเลยนกแข็งเชียวเนี่ยน่าเชื่อเนี่ยเล่าหนี้เย่ถ้าแค่เนี่ยท่าตัวเองเช่ดีกลียังงาตาไปเฮ้งาตาพี่โลเนโนตาไปแม่เช่โอ้โอ้ชามาเช่เนี่ยป้าโจ้เจริญเลยเช่เนี่ยตัวต้องจะเนี่ยจำยังเนี่ยยาวตัวไม่น่าเลยล่ะเฮ้เฮ้แกว่ากูที่นี่เอาประตูมามาลาสิเนี่ยเต้นวันเนี่ยลีเมาอันน่าเอามาลาสิเนี่ยกูจะไปเรื่อยกูเย่ เต้าต้องจ่ายกองนี้มาเหรอปุ๊บเลี้ยงเล็กตัวเจนเจนเนี่ยกองนี้น่าเลยล่ะเฮ้งาตาหน้าโอ้เจ้าโน้ตจะโดนมาลาสิเนี่ยเป็นเปล่ากูไปท้าจีเวนโทรมาสู้ลูกเฮ้เอาสามกองกองเนี่ยเอาทายใส่ใช้ยามาปอกูเย่ท้าแข่งงานเวียนไปอยู่อาจารย์ปีไรเจ้ท้าแข่งเชี่ยกูไปเลยเนี่ยจ่อยฮิฮิอากูไม่มาไปเอาซะล่ะแค่เนี่ยตัวสู้โอ้กูอะไรปานใส่ลูกเลยเนี่ยไม่ใส่ไม่แม่งาใส่เจเนวีลาเก เปลี่ยนงานนี่ยังไงอ่ะท้าแข่งยังประคองเงือบพับไปหรอแค่เนี่ยเว็บบล็อกนี่ลงมาเลยท้าตัวงาอากูจะมาลูกเจ้าเลี้ยวจีทำไหมเนาะเอ๊ะขนาดนี้ในเรื่องเงี้ยโอ้กูว่าเลยลูกเจ้าก็เลี้ยวตัวลูกโตสิโนเอมาเลยเปล่าเนี่ยนี่วิงาตาอุปถัมภ์อยู่ตัวเลยเฮ้ยอเมริตาลีเอ๋แม่โตสิยาเลยเฮงอุปยอโกโตสิยาเลยนี่อันนั้นอุชาเลยเปลี่ยนเปล่ามีเรื่องมาเลยชาเลยเปลือกชาชามาจุ๊ยโตต้าโตต้าเชื่อที ยังไงล่ะแกซะเฮ้เฮ้เฮ้ลาวาวิเช่ทำไมจะโดดตาวชับยองยันแต่ละงานนี่อพอจะกูพี่จะลาไล่โตอาการจะกลับป่วยมีรอแต่มาเอาเวสารีพี่ซีพี่ซีอะไรชอบวันนี้ตุยอาตโลแต่ช่องช่องเนี่ยงูนี่เดียมาโตใส่เนี่ยโดดตาวไปปากเวนี่เดียกูโตใส่เลยมีอาเปียวแล้วตลอดพี่ตัวเลยโดดตาวที่พอจะกูประตูตัดทีเดียวมาที่เบาเช่ขมยาวตัดละมาที่เบาเช่ตัดทีพี่อะไรกว่าโดดตาวทบอเป่าตัวไป ลูกเวสวานเนี่ยมวยพ่อเต็งวัดไทยลูกเจ้าเกลี้ยไม่ชิโร่ตัดเทปปะปะพี่ลูกเลยไม่แม่เนี่ยตัวเนี่ยโดดตั้งอ๋อแข่งยาปีอ๋อเอาท่ากูมีเนี่ยพี่เส้นลากันเลยเจตัวลูกเจ้าเกลี้ยเกี่ยวลูกเวสวานเนี่ยลูกยันตาเจอันนี้ไงเวทีเด็กเกี่ยวสาลีมาห้องมาเลยอ๋อลูกเจ้าเกลี้ยเปล่าตัวลูกเจ้ากูเวนเนี่ยโดดตั้งไปปะกูพี่นี่จะรับไว้นี่ไหมอ๋อตัดเทปอุ้มยาแหงอ๋อที่ลูกเวสเกี่ยวสามีเก็บบุรี โอ้ตัวเมียลูกเจ้าเกลียวโคตรอยู่ละพยายามมาเพียบปานสิเนี่ยตัวโคตรมาเพียบปานสิเนี่ยพยายามลูกเจ้าเกลียวเอ็มมาอย่างลาลูตัดเทียนยังหันลุงอุปยนี่เดมาจากเกม้ามวยซาตาลูกเจ้าเกลียวมวยซาเพื่อตัวช่วยเรื่องวีรชาติแจมปีโรมามาจากเกม้าตัวดีแท้ชนะโรมาจีเนม้าพยายามสั่งชาตัดเทจีพิจารณาตัวลูกเจ้าเกลียวสกัดขนาดตัวเปลือยตาลีอภิโยมาสาวตายเนาะ อภิลูจีอาจารย์จีทำไมเช้าสีมองที่เปล่าลูจันลูกว่าตายโอเคเปล่าตัวลุงฉันเนี่ยนูลาว่าตัวมวยซาตานลูกเจ้าเกลียชาวปีนี้หน้าหนีมาจูปีเดนเนตูมาเอเปล่าแต่ที่เนี่ยเหรอมาไต้หนัวตัวจีสีเดียเปล่าหนัวได้ป่วยได้ไหนเนี่ยไต้หนัวตัวจีหนัวเจ้าเนี่ยมวยฮาเปาลูตีมาลีเอเปล่าเนี่ยเหรอสุราตัวเขามาเตะดวงงานเนี่ยจะมาจ้าเกี่ยวไต้หนัวตัวจีมวยฮาเปาลูตีเอ นั่นตัวอยู่พับพับไปอย่างงูไล่ตายเปล่ามันเหนียวช่วยอะไรเนี่ยเลยยอมวิชาตาลูกเจ้าเกลียเอ็มแอบไปอยู่ในสายเสียอีอุลีจะน่าเอาเปลี่ยนปุ๊บไปบ้าเฮ้ตาลูลีเอ็มไปอยู่สกัดไปอยู่เลยเอ็มลีตายเอ็มไปวันตาไล่ด่าตายเอ็มจะน่าเอาเปลี่ยนปุ๊บไปบ้าลูลีเอ็มแอบเทมาลูกเจ้าเกลียไม่ได้ยับไปอ๋อตัวเปลี่ยนนี่ละปีบีตาตาลูด่าสกัดเอาเปลี่ยนตัวเปล่าตามีโดเน่ปูด่าสุดใจเลยเวลูเร่ตา ไม่เอาเบี้ยเปลี่ยนปุ๊บไปยามาโรงกุ้ยจะเอาเอ็มเปลี่ยนปุ๊บไปบ้าตาตายเองเลยกุ้ยตาซาจะน่าเปียวเวจะน่าเปียวจะเอาเอ็มเปลี่ยนปุ๊บไปบ้าเปล่าตาอภิยามวยซาไล่ไปเลยตาตายเองตาอภิโอช่วยในงานวยในงานเลยไปบ้าองตายเนาะ
ไอ้ลูเล่พี่โย่ก็เลี้ยงน้องพี่เล่พี่โย่พี่ตัวโย่เลยใส่ใส่เอ็มนูโร่เนี่ยลุงเอ็งโอยาดเลยเป็นยาเวพี่พี่กันสมัยยาราใส่ใส่กันก้าวเนี่ยตีดีเว้นพี่สิสุวาสุพี่เดลโลโอมิวตี้เจมูจูตัวตีดีสังไอ้ลูตีดีส่วนเนี่ยพี่สิมิวกะเป็นเพราะว่าแกปารมีเนี่ยเอสมาตัวนี้เนี่ยตัวเนี่ยยาวด่ายาราใส่เสียเช่นเอซ่าก็น่ายาตัวเดลโล ช่วยพี่เจดเดลโลพอทุลุยายงาเล่พอทุมาเวสุบิโอปะแกงคิกาเนดิกเนทีเอกี้เอพอทุนี่เรือรีโอมิโยโตโยตังโยอันนั้นไม่เป็นปะดูมาช่วยพี่เจดเดลโลมียาจ่าดิวตุเนียปีนยาปารามีพงกันเนมายาราลีเป็นทราบีเอมาเย่มหาอตุลาสิโรมิโอเบเมตังตาลุยาดเลยโดดาบะมีเย่พงจีลาเล่เมชโนมีมาเรงเอมาเบเมมียาบุลุเล่ เยาวินเนี่ยเจ้าตาสาบุปิโรคงอาจิมาเรตีดีส่วนยาเรโซจีพูนดาตัวมวยซาเป็นบ้าเมสยาเรามาสายไปเนี่ยตัวนี้กูเวสไอ้ลูกตีที่เวสโซจีพูนดาโกยามาตานายงานลงตะกวาโลประตูดีกันได้สาบุเลยตัวปารามีตัวบ่าวตัวเต็กเนี่ยพี่ลายาชิราเวสายเสียงเย่เสียงงูยาเย่เป็นเลตมาอุตยาเรกันนักการเมืองมาแล้วเอาที่เชคุยาเรล่าสิตัวเมียเจนซ่าจ้าอันนั้นทำเมียเจนซ่าจ้า พี่รองงมวยมีจังกูยัยคนไหนเนี่ยเอากลับไปมินจีเจนซ่าจ้าอเมริกันตำราโอบามายาบูลาราชาตำราปูเดียบูลาไม่เอาเลยพงจีเดเมนูปารมีการเก้าเนื้อดูรูปว่าเยซ่าเจ้ามิวมิวชีเดดูรูมายาลาบยาไทยมายาลาอะไรมิวอะตุลูลูมียาวทัดดูปิลูมียาวมวยซาลูมียาวจีเซนอากูโตเวลาบงเนโนแต่ที่นี่เห็นเชเดมียาเนียวสโล ลิงเอ็นน่ากูไล่บีบาลีโอมียาแชมป์โมมิจ้าตัวปากไว้บาลีโอลาไล่บีราบดูเนี่ยมาลูโรมียาเมียจีท้าเข่งอ่ะตู้หนีเวงเวจ้าลงเนี่ยไล่บีราเมียเบียงท้าตัวเองอ่ะตู้ลุยงตัวเบ้เมาส์เซนเนี่ยไล่บีราแต่เทียมยาตัวเองชะกาเลชะโดดาเลทเวแต่เมียงข้าจะทูบีโรมียาจะเซนเนี่ยไล่แหลงสงสารนะสงสารลูกมียาวนักสงมาแต่เมียงจูเนี่ยตัวจุยบีโรเลี้ยวสลงงูตัวยาเตียนยาดามาไซเมเนตตะโพงวยปงปีเกเร จำยังงั้นจวงเลยตัวรู้จักกุลีมียงมาลียากุตาโพตั้งแต่เนี่ยมีแรงชักเกล้ากันเขาเนี่ยเปล่าจำยังงั้นจวงโอ้ยพ่อยามาเต็งอารมณ์นักการในไล่ยังไงงั้นจวงอ่ะมันลงมันตีลูปาลาเร็ปยังหนุ่นเนี่ยเปิดตาเร็นาวโซ่เย่จะพ่อยจีเซ่แมนบีโร่จำยังงั้นจวงแต่ยาทั้งจะเปียบุหาวหนุ่ยบ้าปอบีโร่ตายเอาเรื่องมาเนี่ยเสียเสียงเนี่ยหนูมุกเกอร์เลยแต่เทียนยังงั้นเราเนี่ยเนี่ยยังยังเอ็ดดูมุบีโร่ตั้มเอ๋อกงตั้มเอ๋อ ตุยาติยังทำไม่ใช่ไหมเฮ้ไอ้ลูกเนี่ยมูบิโร่ไอ้เปียวตัวเกลี่ยอุเล่อุเล่ประตูคอนี่น่ารู้จะนอนว่ามีอะไรบ้างมีอะไรบ้างงาตางาตามีอะไรบ้างล่ะเฮ้ล่ะเฮ้เก๋ตาไอ้เปียวเขาอย่างนี้วิตาเอ๋งาตาไอ้เปียวเกี่ยวกับองค์กุญย์บางตาเอ๋เนาะจะนอนเปียบบุบิบะป้าป้าเปียวเอ๋กว่าจะนอนเปียบบุบิบะไม่เอางาลงว่าเปียบมาบู เมื่อเอาสุริงาจะไปยังเล่าไปเป็นงาเส้นซ้ำเองจะนอนมาจะไหนมูอุเล่เมย์เมย์ไปยังสุริโตจะรอเมย์ฉันเอาเล่าไปยังมาเหรอจะนอนจะมาเหรอเปล่าอูเปียบบุบีบะที่มามังบุเมนูลูเจ้ากันเลยจะเอางาตีเด็กกว่าเมย์เอาสุริงาจะไปยังเอาด่าเล่าไปยาบีงาเปียบบุบีเมย์เป็นเลยลูเจ้ากันเลยยังให้ยังจะก้าวสู้มาช้ากันเลยตัวไรโต มาเมื่อลูกเจ้ากำยังเอาประมาณมาขั้นลูกแก้กว่าตีเยอะฮะเนี่ยฮะมูมูเนี่ยโน้ตอะไรตุ้มยันนามาตัวเรศีจ้าลูฮึตุลูกเจ้าเลี้ยวโดดตาพี่ไปเยอะเอเจเปลี่ยนเนี่ยพี่เป้าอะไรจ้าอะคือลูกเจ้าเลี้ยวมาที่เวเน่เอ็งทายองเปลี่ยนที่กวนลูเปลี่ยนกวนซากาตุ้มนับผู้ลาใส่ตัวละปูปูนุ่นนุ่นตัวซาเร่ตุ้มประเสริฐเวนลาเร่ตุ้มตีลายาเร่ นับผู้มาใส่ในเด็กเปลี่ยนกวนสาวแอนเจสวยน้องลงพี่ลายไปรอแพงกว่าที่ยาอายุกูแต่เชิงดูหมอชาไปรอมวยหาบอกพี่ชายตัวเลยตัวเอ็มก็เป็นเสวารีเจ้าหน้าเลยเสียใจอุดเยี่ยวเลยอะไรเวเสียใจถ้าลูกเจ้าเกลียวละหามยังฮะเขาเจเสียใจเสียใจอุดเยี่ยก็เลี้ยงยุคันลูกเจ้าเกลียวกันจีไรอ๋อลูเสียใจบาปยังรู้เลยแล้วเพราะว่าจะคุ้มลงปูกันเนี่ยจริงเนี่ยพี่ตัวลูเสียใจอุดเยี่ย อ๋อลูกนึกว่าทัวร์ตัวไปรอกบยาเกียกรีวาซาแข่งเตตาเรกูเปียนชาท่าไรเงาเมาเมียฮะขมียาเสียอีดีลูกเจ้ากลียาเมย์ไม่มาไม่ได้เฮียลาเมาเมียฮะเอถ้าก็มันเปียวว่าเอี้ยจิลูไม่ได้ว่ากูมวยซาท่าละว่าเสียอีตุ้มยาพี่สีลูเปียวจะน่าละฮ
ဟုတ်ကဲ့ခင်ဗျာ ဘလို့ရခဲ့တာတော့မောင်မြဟန် မွေးစားဖို့အမျိုးတွေကပေးလိုက်တာပါဆရာကြီးဘာဖြစ်လို့လဲ ငါကြားဘူးသမျှတော့လူကြောက်ကိုအယောင်းဝယ်အပေးယူမလုပ်ကောင်းဘူး ဘာကြောင့်လဲဆရာကြီးရဲ့ လူကြောက်ကိုမူလပိုင်ရှင်ပဲမွေးကောင်းတယ် မူလပိုင်ရှင်ကိုပဲအကျိုးပေးတတ်တယ် ပေးချင်ရင်အိမ်မက်ပေးပြီးတော့ပြောလို့ရှိတယ် တချို့လူကြောက်ကကောင်းကျိုးမပေးဘူး ဟုတ်ရဲ့လားဆရာကြီးရဲ့ နားထောင် လူပဲဖြစ်ဖြစ်လူကြောက်ပဲဖြစ်ဖြစ် တစားမုံလားပြညာကျော်တရက်နေ့ တခိုးနက်ခတ်ထုံးတဲ့အချိန်မွေးရင် စောရနက်ခတ်လို့ခေါ်တာပေါ့ အဲ့ဒီနက်ခတ်နဲ့ရှင်မြေးမွေးတဲ့လူကြောက်တို့ဟာ တခိုးလူကြောက်ဖြစ်ရော စောရတခိုးဖြစ်ရင် သူ့မွေးမိဘကိုအခြားသူရဲ့ရွှေငွေရတနာခိုးယူပေးလို့ရှိတယ် အခက်မသိရင် စောရတခိုးလူကြောက်မွေးထားတဲ့မိဘဒုက္ခရောက်ရော စောရနက်ခတ်နဲ့လွတ်ပြီးတော့ ကောင်းသောတိတ်ထိနက်ခတ်နဲ့ရှင်မွေးတဲ့လူကြောက်ကလေးမျိုးကိုတော့ မွေးမိဘကိုအတတ်မဲ့ဘဝရောက်နေသည့်တိုင်အောင်ရုပ်အစားနံဝင့်ညီကောင်းကျိုးပေးနေလို့ကြီးပွားချမ်းသာရလေရှိတယ်လူကြောက်မွေးရိုင်းတော်မဟုတ်ဘူးလူကြောက်လေးရဲ့မွေးနက်ခတ်နဲ့မိဘရဲ့သီလတမာတိပေါ်မူတည်ပြီးတော့မှကောင်းကျိုးပေးတာမျိုးဖြစ်တယ်နောက်တစ်ခုပျော်ကားစရာအောင်းလန်းပညာနဲ့စီရင်ပေးထားတဲ့လူကြောက်သူကကြတော့ရရှိထားတဲ့ကံရံကံရှင်ကိုတကြိမ်ကောင်းကျိုးပေးပြီးတော့နောက်တစ်ကြိမ်ကြာရင်
ดาสุยบารีทุรุจ้าจ้าพี่บีบีร้องเปล่ามะก้ามูสิไอเฮาบารีเป็นเจ้าเป็นลูกมะก้าวหนาร้องปัตมาเจ้าไต้หนัวอภูรันจีปูที่บีร้องตีเดดูดีอาเจ้าโฮไม่เมื่อเช้านี้เดี๋ยวสิเรียวบีร้องเลี้ยงเงินนักกูไล่เบี้ยจ้าเลยทำไมล่ะเฮาลูกเจ้าสุรามะมวยจ้ากามูมวยจ้าลูกตาอจูเปย์ลูรันเลจ้ามวยจ้าบีร้องตัดเทปี่นี่จ้ามาบอกว่าเมื่อเลตีบารีมามีฮัน มวยซาเลยสุราฮู้เป็นมีบ้าตัวตัวเองแม่กายกายเชงอ่ะมวยซาไม่บ้ามาลูเจมาอุ้ยส่วนอจูปีมาลาเปียวมวยซาล่ะส่วนยังจะที่อาเจมาสร้างเนาะมูลามีบ้าเอียนทางอุปยันไปเลยป้ามามีฮันงาตีตลอดจอดีกลีดีมาเปียวมียาวนานเลยล่ะโอเควาสิไอ้เสียไอ้อุดเย่เปียนวารอสินซาลาโปดีลูจากเลยยาวลายาสิบปีเย่เจนเดจีว่าชนะยามาลูตัวสามไม่อยู่ทาราดีลูจากเลยยาวว่าเลยงวยกงจีจ้าแข็งอไม่แข็งมีรอจูซาเกียร์ ต้องใจมาสาวเน่เด้เอริสกาบลูตบัวว่าเลยนัดใจน้องยี่ยี่จ้าพี่อ่ะเต๋อว่ากูเกียร์เลยโอ้พี่ลามาเราไม่ทุบเอาแต่จะซาเลยจะโตเม่แต่จะซาเลยจะโตเม่จะที่หาใจสั่งจีอาบอกกลางเลี้ยงยาสุยโปโก้อนุญาตยักแข็งมาบอกเลยยักแข็งลูกเด้งอ่ะไม่จีชูมามาสาวสุยเนาะเด้งเลี้ยงมีบุเรียบจะชาพี่อ่ะมีลองใจตัวเองอ่ะส่งเสียงไล่มาบอกเลย อะไรเนี่ยลูกจากเลี้ยงเอาตัวอะไรไปอ๋อลูกจากเลี้ยงเอาสามพันเต่าพูดมีอ๋อยาเล่นในไก่ไทยง่ะลูเล่มามีอาช่วยปูอ่ะพี่อุดิเดจงกูยิ้มมาสาวาลูเล่อ่ะพี่มาส่งช่องมือเรียบพี่ปีอ๋อเชิงกวนยามาบิตาเออ่ะพี่มันอ่ะพี่มูเล่ยช่วยได้ป่วยมาลองจิ้มยามยาเทปีอ๋อลองมาตาเออ่ะพี่ลองแม่ช่วยกะช่วยแม่ลงเนี่ยอ่ะพี่ลองแม่ช่วยแม่ลงในอ่างตากูยิ้มอ่ะอ่ะพี่ จ้วยเว่ยมาไหนแกยังตาอุ้มล้านนี่ยังกูเปลี่ยนบุปผีบ้าไหมเนาะไอ้ลูกเปียวเปียนางมาลูกจากเลี้ยวนี่อาจจะเปลี่ยนท่าไรเดียวเดี๋ยวตัวเอ็มแอบไปบ้าเลี้ยวอุ้ยอุ้ยฮึตามามีอาช่วยบุเปียวเปียวไปเลยตาจ้วยเว่ยมาแล้วเนี่ยแล้วว่าแม่ตาเอ๋ตามาอภัยงูมีมีอาญามาลีตาเอ๋ตาลีกูยิบบ้าเนาะมาแล้วเนี่ยจะน้องเปลี่ยนบุตาส่งเมย์มาว่าเปลี่ยนบุปีเอ๋เงาช่วยงานเดียวไปมาละยามาละเปียวช่วยบุ เปลี่ยนผู้ไปบ้าฮ่าฮ่าฮ่าช่วยผู้ยาเมียงาอนุญาตยักแค่นี้ยังมางาเอาแต่ชักลีมึงเอ้ยวัวกว่าไม่ท่ากันเลยมันนี่จะช่วยไว้มางาลองเสียงวิชงเองเมียงาจำกางงตีอาไม่เฮ่ฮ่าฮ่าฮ่าช่วยไว้มาได้ช่วยในกรณียาอยู่ท่าใจเนี่ยเราเนี่ยช่วยกับช่วยไม่ลงเนี่ยเป็นมาช่วยจูการจีลงทิพย์อยู่มานี่อาเวไอ้เจ้างาเวลงไหนกันเลย เปลี่ยนไปช่วยในเมียไต่ไต่เอาเนี่ยเจ้าดูมีว่าเจ้ามอเย่ดีตาตะชูมาชาดีเล็กเอาเนี่ยช่วยไต่ไปหน้าไต่ไปสุราชีเรียบยาหลังใจเทปีอ่ะไต่จ้าละย่าเหยียไต่หน้าตัวจีฮะหน้าไต่ไปมาอันเย่เปลี่ยนไปด้วยในเลสีเรียไต่หน้าตัวจีเวตัวต่ออังเวียหน้าตัวจีตลอดปูที่ลูกกุ้ยเนี่ยมาตีตัวไปอากูไต่ช่วยจีไต่ไต่เอางาตัวไม่สวยไต่ช่วยประมาณจูกะช่วยไต่ไปมาหลังใจจีเอสไอซีไอ มอสูมาหลังมาเธออุปังมือหลังในสุราจงมาหลังมาติวอาล่าอุซาฮีส่วนวัฒนาจีเอตัวจีราเวฮอจีทาบิวจ้วยไต่ป่วยนักกังไต่จ้วยนักกังกวนเลยมาวานนับยังกว่ายินสันทารีไต่จ้วยยันยันนักกูอินชาทารีไปซานเออทาจาราบยา
Nasiari seeing Pete can opawa povia. Pawa to do omatae, tight sweaty, the gown at the gown, mean twapiro, the home do yompi katara. Alaza, Nasia seeing Pete can opawa go sang be tire. Ho ho, tight sweaty, yampet, sway and ango yalo, yoni tavia, so taro may you. Taipueta lokia than le tayo, tight sweaty na uga, the road sweaty go pawa piopiro, top popio, lolita. Gangyan sign be your piece on ah. จ้วยจูก็มีบาป่วนตัวน่ะเว้ยโจเจนยี่สายทาจาปิ๊ดต้นจะขะจาบิจ้วยอะไรลูซะก็น้ำมะเลลูอะไรจ้วยหมี่ยวเป้ยาวจาเรียกระร้องใจละตีแตมปิ๊ดออจาอาเป้จาเมมตาเรียเลกูอยากจ้วยนายอังโลทำไมจะจ้วยปิ๊ดกระร้องใจออเฮตัวออวากะหมอดิหมี่ยวปิ๊ดออเฮตัวเฮไอ้หลูเน่ไตจ้วยน่ะกาตุกะกูกะตูตุกูตุงตูกอกูเป้เน่ไตกวยงานิปิ๊ดออเลกวยเน่กูยอกตัวเร พงเวียมีซาเรียมีจีเรปลูเปียนีปีรอจ้วยเรเล่พงลงจ้ามาช่วยอ้อช่วยอ้อเป็นใจในจ้าบีพงเวียจ้ามาพามามันยาโรลูเรก้านักกับเบียนีไล่จ้าอ้อจ้าเฮจ้าน้าสาวมาหน้าหันอุดใจช่วยช่วยเมลงเย่เลเวมาใต้ใต้อ่างเย่ช่วยจูบยาไซเวียนเน่ใต้ยันตัวยันจ้ามาช่วยเมลงลงลงเล่จ้าตัวเร่ปีรอยงท้าบุลูดงมาเวใต้ใต้อ่างเย่ช่วยจูบยาสู้เวียนเค ใต้เอาเย่จ้วยจูบยาสู้เวียนเคว้าชาไรตัวพี่ปีอ้ออุเรตันละจูบยาบาดเจ็บทว่าปีอ้อตีส่งตัวเกเรชาสุวิชัยเงยบอกว่าเนี่ยเห็นเต้าแคปีอ้อจะเรียกทวีปยี่ลายเนี่ยภาษาการนี่เลยโอเฮเซย์ไต้หวันเลยเดบ้านนักเสียงเลยกว่าเต้าโตมาจ้าเลยก้ากล้วยไม้ไงอ้อบ้ามลุเลยกว่าด้วยชาติยาบอกว่าเนี่ยเห็นกว่าเนี่ยเห็น เนี่ยตู้ใต้แขนเอเชียก็โดดตาจีจวนเนี่ยเสียยี่ไต้หวันเนี่ยเปียบยังไงเลยเดงาเก้าจูมาปีเดียวลูจากเลยไม่เอางาดีเนี่ยมีลองได้ตัวไหมเฮ้เนี่ยเห็นกว่าเนี่ยเห็นอาลองทาวกว่าลูอ่ะยินยันเนี่ยเต้าทาลูมูเนบีเอี้ยตาเนี่ยมีบุเรต้าเวนปีรอด้วยเดียวลูกคนเนี่ยเท่าเพียดเลยปีรอเทมีบุเรก็มูเนี่ยเทนเจ้าเนี่ยทุ่นอะไรต่อเทมีเวเย่เย่ห้องห้องเต้าเหล่านี้เอาจีปีรอ ฮ่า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 เนี่ยสวยปุ๋ยละก็ไอ้เมื่อคืนงาจ้างตี้อาเมย์สวยปุ๋ยเมื่อที่เอี่ยงเดนี่อาสาบีรอง่าอันยมยูดูข้าเสียงเอพีด้วยจังเกียร์เลยเนี่ยปะเป่าจ้าบีรอเอชักเวกเกียร์เลยชีตมีอ่างงวยอ่ะสวยอ่ะตัดตัดเสียงเปียงตลอดพิเกียร์เลยเมื่อเอาสวยละบ่เฮาละฮะมามีอ่ะสวยปุ๋ยอะคือเมื่องานมีลองใจตัวไหมเฮงานลาวีกว่างานลาวีฮ่าฮ่าฮ่า เนี่ยมูมูยูยูเนี่ยลูเจ้าเล่ทาร์เอแกเนี่ยวันตัวอะไรปีอ๋อแต่เอาสาวพูดอะไรอ๋อฮึลูเจ้าเล่ไม่ใช่หรอลูเจ้าเล่เปียกตัวอะไรแต่ถ้าว่าเปียกตัวอะไรตอนถ้าหกเก้าเล่ชักเป็นนี่แม่กว่าตีใจเอาปอกว่าเนี่ยเห็นทำยังข้าจะมาเว็บปีอ๋อเอ็มบอลลีก้าเนี่ยพิเศษอะไรเด้ตัวจ้ะง่ายมาประตูมาไม่ได้จ้ะเนี่ยตัวจ้ะด้วยทำยังอารมณ์ตมาเอ็มบอลลีโอเล่ดูเนี่ยไล่ใหญ่ลูอารมณ์อ่ะทั่วปีกงจ้าบีตั
chan wa ga ne chan da ga o kai lou pi lo oh he pyo so ni lai da he ga o ta kho ei mya nga ba kwa mya han ma ko mya han ba kai sa le ya ei mo wa ne lu tu u sin la pi lo chan da ga a twin ga ne ye chi ni lai de ta kho ei mya la he he sa ga o tu ro pyo ba ko mya han ba kai sa shi lo le min lu chao le o kho da la ma ho la he ko mya han a the win mya e se se pyo me ma win mu kho ma kho da le pyo chao kho da le เอ้เมียบาลงงาหลุจอกเลียวโคตั้วอะราดองเปลี่ยนไปซะเป้เนาะมะเป้เมงงาจ้องติ่เยเนาะขะมะอัตตอันนี้โซยเลยวะบากว่าเจ้าขะมะเยเสียอีอุตเยเนี่ยตุ่ยปี้ๆดีหลุจอกเลียขะมะอะโจปุมาเลยมะห่อปูปี้รอขะมะเยล้อบดอตามอหะอากุโตเสียอีซูรินเนี่ยหน่วยปี้รอขะมะดุขะยอกเลยเมโกเนี่ยลงว่ามะปัดตะมะตั้นใส่เนี่ยหลุจอกกูไอ้มามะท้าเต็มมูดีหลุจอกเลียหาตุ้มิบะอะยิ้นถ่ำมาเวเปี่ยวป้ายอโจปี้เม ညာဟန်ရဲ့မတော်တရားလုပ်ရကြောင်းတုံးစိန်မြောက်ကြရင်ညာဟန်အသက်အန္တရာယ်ဖြစ်လိမ့်မယ်ဆိုလို့ပြီးတော့ခမည်းရဲ့အသက်အန္တရာယ်ကိုစိုးရင်လို့ပြီးတော့ကျုပ်အိမ်မဆန်းတစ်ခုလည်းမက်ခဲ့တယ်ဒီအိမ်မက်ကိုကျုံမပြောတော့ဘူးဆရာကြီးကပြောခဲ့သေးတယ်ညာဟန်ရဲ့အိမ်မှာကိုဟာမဟုတ်မတော်ရယူထားတဲ့လူကြောင့်ကလေးမရှိခဲ့ဘူးဆိုရင်တော့ညာဟန်အသက်ရှိပြီးတော့ကံပြန်ကောင်းလိမ့်မယ်လို့
ကိုခုံဝင်လာလိုက်တယ်။ပြီးတော့တခုအိမ်ညာကိုဓာတ်နဲ့ဝင်ထိုးတာ။
เอียงงาเปียงเล่คู่แข่งยังงานี่ในยาวสโลเอียงจะเอียงงูยาวตัวเปียวลงทุนตะปูนี่ยังงานี่เนี่ยฮะตู้ท้าเนี่ยตู้วันไปกูทอมีเปียวเล่จ้าตัวเจ๊เกจ้าบ่าวเนี่ยจะโน่ตะคู่เอียงยาวท้าเนี่ยทุลูเปียตุลูเปียจ้าบ่าวสู้ใส่เสียยี่ตะคู่เอียงยาวท้าทอมูเนี่ยแพงแข่งยังเลยเยสแข่งยาวโตตู้พ่อกูพ่อพ่อใจเนี่ยเอียงยาวท้าเนี่ยเสียจ้าตัวแข่งเลยกูโตใส่โน่เลี้ยงยาขมยามาเลยตู้ตาลีลูเจ้าเกลี ตัวเอกแห่งเกรมอบเปียงนี่ดามนี่อารอวันตาลงล็อกคงบ้าโอเฮจาราปอบยาวันตากลางโลตัวลูจากเลมวยเด็กเกษาอาลงตีตัวจับเบียวตัวเนี่ยถ้าดูวันตาอาราปอไอรอมาเบไอโมยถอดดังเลยสิฉันตาตัวเกิดลูจะกลายลูจากเลมาซาลูตัวใส่โนซีว่าเอาซาตเชนโตตัวนี่ดานี่มาสูบรักเขาชะชะจารีเอตัวใส่โนลินยาอาลงตีมารอมาโซยโน ตาลูจากเลี้ยวลาเปียวน้ำในยามาแต่งอารมณ์นั่งงาบ้าอุปปิส่งแค่เว็บโพสเนียวลูกเกเรโปรเตอร์เลจูมวยเอ็กแห่งเกเรตัวใจโน่บลูมยาลูจากเลี้ยมาซาเอสุราเมลูมิเอาแต่ว่าเป้าตัวบิลีลูจากเลี้ยหอยลูมาซาชาพุยกุญิลูชนาราลูพยองย์น่าจะเจนตะโคตรมียาเรล่าจ้าอุมาเบอัตตาป้าเอ็นเงี้ยชาอุมาที่รออาจจะเนี่ยจะเชื่อใจอะไรจะโน่เลสุยินสุยินเนี่ยจีว่าเปียวจีว่าตลาลาบ้าลูพยองย์อะไร จะน้าอุปยังงูไม่เสียชีวิตเปล่าไม่มาใส่เสียไม่มาลูกเจ้าเกลียวเขาอยู่ไม่ซาเรียนย่าฮันสุเรลูกเจ้าพี่นี่รองจะน้าพี่ไม่ไล่ตามเปล่าแต่เขาเองยังงาลูกเจ้าย่าฮันโนเองยังนี่เรลูกเจ้าเกลียวเปลี่ยนคู่พี่รอตู้เพียงกูโตใส่โนเองกูเปลี่ยนผู้พี่อะไรเปล่าโอเคดีลูกเปล่าลูกเจ้าเกลียวเลยแกงเอาเนื้อลูกพี่อำลามาติวแต่ย่าแต่เขาเองยังงูเองไม่ลาไปพี่รอพี่อะไรอุเล่อุเล่อันนี้ถ้าว่าอมย่า สู้ๆเจเจโอเดินเจ้าจีไรจ๊ะฮะไม่โอ้โหกาวลี่โอ้กาวลี่เนาะอุลีจะน้องเกว่าจะน้องเตี้ยรู้ไหมจะน้องอเมซิโอเปลี่ยนเป็นพวกกุญิวาอุลีเนาะอ๋อลูเจ้าเตี้ยเลี้ยงงูพี่รอเปลี่ยนนี่ละวะล่ะไม่ย่าให้หนูเอ็มมาบอกพูดละจะน้องตาเจ้ารู้ไหมอุลีอุลีเว้ยมาเปลี่ยนเปลี่ยนพวกไปไหมสู้จะน้องเจ้าลงลงวะเปล่าอ่ะเพื่อนเนี่ยอเมซิโอเปลี่ยนพวกไปว่าอุลีอันนี้ละเกว่าเปล่าเอ้ยอุลีละเกว่า แต่เขาเองยังงานเลยภาษาการเนี่ยลูกเนี่ยเปลี่ยนเลยอ๋อลูกเจ้าเกลี้ยเปลี่ยนทัวร์ไปเลยอ๋อโน้บิโออ๋อลูกถ้าเอ็มมาไปละลูกเจ้าเกลี้ยตีฮารอเมย์เด็ดตู้ประตูอัตมาเรดอ๋อย่าเหรอเล่นอะไรเปลี่ยนทักเห็นเนี่ยทักตัวยังละส่วนใหญ่ก็ลูกตาเสนอแต่เขาเห็นเนี่ยใส่เปลี่ยนวันวากันเลยตู้เขาอยู่เกลี้ยงงานเลยตั้งแต่เปลี่ยนสู่เขาเกียร์ละอ่ะคุณตีฮารอเมย์เด็ดงานไปลูกเลี้ยงมาเลยงานแต่เขาสวยไหมกรีเ
ညာဟန်ရဲ့ဆရာကြီးဥတည်ရဲ့အင်ကိုဝင်ပြီးတော့စုံစမ်းရတာနေညာဟန်ရဲ့အရှုံးအညစ်ဒေါသအချမ်းကိုတီးပြီးတော့ဒီလူရှုံးမဲမဲရင်လူကြောက်ကလေးအပေါ်မှာမဲမှာဆိုတာမြင်လိုက်ပြီးတော့အဲဒါကြောင့်လူကြောက်ကလေးကထူးခြားစွာနဲ့အိမ်မက်ပေးအကူအညီတောင်းမဲ့သဘောပေါက်ပြီးတော့ညာဟန်မရှိခင်မှာနေကင်းကြောင်တောင်လူကြောက်ကလေးကိုခိုးယူဖို့တောင်းကုန်ရွာကသူ့မိဘအရင်တွေအင်ကိုပြန်ဖို့ပေးခဲ့လ
ဒီမှာပဲဇလန်ကစုံသွားရောလားမစုံသေးဘူးဗျမစုံသေးဘူးဟုတ်လားဟုတ်တယ်မစုံသေးဘူးဒါဆိုနောက်ပိုင်းလေးလောက်ပါအောင်ဗျညဟန်ကထောင်ကနေအစိုးကြီးလွတ်သွားတယ်တခိုးကြီးအိမ်မြောင်ကငါးနှစ်နီးမှထောင်ကနေလွတ်သွားတယ်ထောင်ကလွတ်တာနဲ့ကိုတိုးစိန်တို့လင်မယားတာမီကိုစိုးရင်သွားပါလျော့ညဟန်များကောင်းဆုံးမပေးတဲ့လူကြောက်ကလေးငါတော့စိုးချိုးပေးသူ့မိဘကြတော့ကောင်းချိုးပေးတယ်အဲ့လိုလွဲမဝင်တိုးစိတ
เอ็งจีมาลูติดด้วยยาวนี่เลยฉันจะเทเทเนี่ยเว้ยไม่ไรเจ้ตัวบาดีเอียบยาตัวใส่โนเอ็งยังตัวบีเดดีเอ็งอยู่ยังไงอะไรเบลยังตัวจ้าอะไรเอียบยาแม่ดูเลี้ยสุลายังงูสุลาเบียบยากำมาเร่ตัวมีตาสูเอ็งยังเกี่ยงวันตาบาบีตัวดอมยาเอ็งจางงูตีจันดีเลยที่กำงาเซนเซนเซนเทเทกำลีตัวบลูเชลันลันนี่เลยตีจันลูตัวนี่ยังอยู่กูอยากแค่ไปรอสงสารไรเจ้กูมีเอ็งสุเรลูตีลาบยา ดีเลยพี่ทั้งเรื่องมีอะไรมาเข้าล่ะเข้าใจเข้าใจตัวเป็นมาในเลยไปเลยขมยาเลยทำด้วยเพล่ะมาเข้าเบาพี่ตัวตาเจนี่อะไรพี่กูมีอะไรด้วยจันลูมีอะไรด้วยจันยี่ตีเอพงยี่จ้าของตัวด้วยเลยไหมชัวร์ตาจีพี่ยี่เนี่ยทว่าตาวาลีพี่อะไรเนี่ยตีเอเป็นพงยี่จ้าของจิ๋วอยากแค่พี่รออุ้งเส้นอุดเบาไม่จี้อะไรอุ้งเส้นยี่พี่อะก็เทอุ้งยี่เห็นที่เจ้ามาชี้เรื่องสูพี่อะก็เทอุ้งยี่เห็นแม่มาพี่อะอุ้งเส้นตุ๊กเข่าพี่ร
Long Piu Piu Piaye Miamo Piela Chilai Do
อุเซนตบาเชื่อมีเองอาดามาปฏิเสธนี่เลยนบีอาจิไลเต้กูมีเห็นมาเหอะผู้กูมีเห็นติงเงี้ยวันนี้ด้วยล่ะอาลานเอต้าจ่าทางงูยาวตัวเลยพงศ์ยีตบาเตียมันนี่เลยอาลานเอมาตีมาตาเชิดันพ่อปีรอดูตัวจิไลโต้เฮ้กูมีเห็นมาละอ๋อตูตูติงเงี้ยวันนี้บ้าละเอ็งยาวนางได้ยาวตัวเลยกูมีเห็นกูยาสเวมุจุลอมเวดูโลทิ้งเงี้ยมีละอะคุรอมาบีตูพยายามอีโรวิยเห็นตบาพี่นี่บี งามมาด้วยดีถ้าจังตั้งแต่กว่ากันเนี่ยอยู่ที่ส่วนในอุดมเจนชาบีร์นับเพียงเล็กแต่กายเอ๊ะแต่กายเอ็มยามาเข้าละแม่มาอุเซนพี่อาอุเซงอาโกโกมีเห็นอ๋อยังหันบอกว่ากูไม่ไล่ป้าบีแต่กายเล่มาเก้ามุดูเสียเลือดด้วยยังไล่ป้ารอแกงแกงเหยื่อจู่ก็อุเซนน้องอุดมคันซ้ายปีบ้าบีบอกว่าแกจู่ปีบุสุราตู่จังตียานเนี่ยลาบีรอจู่ตียาพิจาราจีเวตู่ฉันตาเรนี่กูอยู่ลบไปเม กูเนี่ยจะมาเป็นเสด็จนาเล่มมาเมย์กางจูมาเป็นเด็กเปี๋ยอากูตัวสู้จูยาเรสุราจูตัวพ่อเป่าตัวบีจูบัวกูก้าวเอาเลวยเนี่ยเปี๋ยมามีตัวเข้มงวดจีเรียบออกมาเนี่ยตาบัวเว้นชาโรเมย์ได้ไงได้ไงอยู่เลยงาส่วนเนี่ยสุดเลยแค่มีอาส่วนเนี่ยแล้วไม่รู้สิจะโน้เพราะว่ากูก้าวเอาเลวโตได้ไงวันตาไล่จ้าลูไม่เนี่ยคู่ด้วยนี่ละมาเข้าโตลูเลยมาเนี่ยด้วยนี่อะไรเจ้าเฮ้ยเนี่ยลูกางที่อากูด้วยอะไรเอรินี่อาซาปิโร
ဖျားရှင်ထမပေးလူပြီးတော့နမေပါပြောင်းပြီးလူကောင်းဘဝနဲ့ဗျမစိုးတရားလေးပါးကိုတည်တည်တိုင်ဆောင်ထင်းသွားပါမည်ဖျား။ အဲ့လိုဖျားမှာတစ္စာဆိုခဲ့ပြီးတော့အိမ်မြောင်ဆိုတဲ့တခိုးနာမည်ကိုနီကုန်းချုပ်လို့နာမည်တစ်ကိုပြောင်းယူပြီးတော့ကောင်းမွန်စွာနဲ့နေထိုင်ခဲ့လျက်ဆာရေးဆရာကြီး။ဦးဖီချန်ဗျာဆာရေးဆရာ။တခိုးကြီးအိမ်မြောင်ကဘလို့များနာမည်ပြောင်းခဲ့လေဗျ။အခုရောဦးအိမ်မြောင်ရှိသေးလား။စိတ်ဝင်စားလို့ပါဗျာပြောပါအောင်ဗျ။သူဘလို့နာမည်ပြောင်းခဲ့တော့ဗျ။ဇာတ်ကြောင်းပြောသူဦးဖီချန်ကဆေးပြင်းလေး
ตาสูขมยาเว่บ่ขมยาเว่บ่เฮาล่ะเฮาล่ะหิเฮาเด้อเปียเอี้ยงตะเพิ่นแลอุภิเจ้าสู่ราจกบ่เว่ฮอดิมาจี้เปียอุภิเจ้างาเปียวเองงานี่เอ็งนี่ยินบ่เจดีโอพ่นยะไล่ยอเอลูลีลีศีลบ่ปอมาต้อพ่นแลนี่เด้เสมินจองยกปี้รอกาถาโลสาแดงงาตะดันฮอดาเอี้ยงเปียวเองเนี่ยอุภิเจ้างาปะสู่ปองยินทีแล่นเปียไล่เด้คามาปองนะแพ่ปอมาเอี้ยงนะกา เบบปังบัวเอี่ยมยางอากูเซเนญะนาเนญาเบปังบัวเอี่ยมยางอโปตัดมะลูกาวม่อนี่เดเอี่ยมยางยุบเอี่ยมยางยุบนักูอ้อมมาปาณีลูลูบาลูลูกาถาลามันดาลาไม่ติดอูเซเมนจองเนปีเยซวายีทูทาลูดาโซจโนชิมายောက်นี่เดตูฮาดิกะนี้ยะ Ghost Story War Channel โกจิชูเกจาเดโปรดักต์เดียวเซซิไดเมเจเนอายา่นะตะไลเมลูยงจิมีบาเรชิง နောက်တစ်ခါတွေ့ရဲ့ Ghost Story World Channel မှာလေးချရတဲ့ပရိသတ်တွေအတွက်စိတ်ဝင်စားစရာကောင်းတဲ့ဇာတ်လမ်းအကြောင်းအရာတွေကိုထုတ်လင့်တင်ဆက်ပေးဦးမှာမို့ Ghost Story World Channel ကိုဆက်ဆက်ဆောင်မြောက်ကြည့်ရှုအားပေးပါအောင်လို့ပြောပြစေရှင်ကြည့်ရှုအားပေးခဲ့ကြတဲ့ပရိသတ်တယောက်ချင်းစီတိုင်းချစ်ခင်အားပေးကြတဲ့ပရိသတ်တယောက်ချင်းစီတိုင်းကိုကျေးဇူးအထူးပဲတင်ရှိပါရနော်